এ কামিল। কিতা বা বড় ভাইসাব, কিতা অইছে? তুই বড় ভাইসাব মারাইস না, বড় ভাইসাব মারাইস না। এই ফয়সল, ঠিক আছস নি রে ভাই? ভালা আছস নি তুই? বুঝলাম না বা। জি, আছি ভালা। আসসালামু আলাইকুম ভাই। কিতা খবর? আছইন নি আপনারা ভালা? ভালা আছি রে ভাই, ভালা আছি। ভালা থাকতে দিলে নি কামিলে আমারে। আমি আইজকু তো তোর লগে তো কাইল পরু মাত অইছে আমার লগে। আইজকু কামিলরে অতদিন বাদে পাইছি তারে আমি। তারে আমি অখান কইতাম চাই, বড় ভাই হিসাবে, তুই যেনে বিয়া এখান করলে দেশো, দেশো বিয়া করিয়া যেনে কামিল, তুই যেনে মিডল ইস্ট গেলে, 6-7 বছর অইয়া আরলো, ইবাদি তোর বউ এগু আছে বাড়ি, তুই কুনু খিয়াল রাখস না, কুনু খবর রাখস না, খালি টেকা পাঠাইলে অই যায় নি? তাই তাই দেশো আছে না থাকে বা, আমি অনে যাইতাম কিতার লাগি কেনে? আমার ভাই প্রচুর টেকার দরকার ভাই, বুঝছো নি? আমি টেকা দলা কররাম, বুঝছো নি? তুই টেকা দি কিতা করতে বে? টেকা দি কিতা করতাম, ইটা আমি জানতাম না ভাইসাব। আমি অনে যাইতাম না। এ কিতা মাতে তুই, তুই আমার লগে আরো উস্তামি মাত মাতস না কিতা এখন? হুনো বড় ভাইসাব, তাই তাই যদি ভালা লাগে না, তাই তাই বাপর বাড়ি যাক দো। আমি অনে দেশো যাইতাম নায়। তুই ইতা কিতা মাত মাতস বে? আমার বহুত টেকার দরকার আছে, আমার টেকা দরকার। আমি বুঝি না, তুই বিয়া করলে আরো বেটার ফুড়িরে, হ্যাঁ? আরো এক ভাইয়াইন তোর বইনরাইনরে বিয়া করলে, ভাতিজিরে বিয়া করলে, তুই বিয়া করিয়া তুই কিতা আমরার বাড়ি তাইরে চাকরনি করি রাখতে না কিতা বে? এ? চাকরনি কইছি নি ভাই কেনে বা? তাই তাই থাকে না নি, অসুবিধা কিতা ভাই কেনে বা? 10 বছর গেছে, আরো 5 বছর যাক দো, আমি টেকাটা দলা করিলাই। তুই অত টেকা দি কিতা করতে? তুই দেশো আয়, তুই জলদি দেশো আয়। আমি ভাইসাব অনে দেশো আইতাম না, তাইরে কও যদি তাইর ভালা লাগে না, তাই তাই বাপর বাড়ি যাক দো। তে কিতা মাতে? ই কিতা, ফয়সল, ইতা কিতা ই মাতে? কিতা মাতো? ই কিতা, ই কি জাত মাত মাতো? ওটা মাত অইলো, হ্যাঁ? মিডল ইস্টর রুজি, ইতা ই চাকা নায় বা, আমি তুরা তুরা করি দলা কররাম, বুঝছো নি? আচ্ছা, ফালাইয়া তো তোরে আই যেনে ফয়সলর গেছে। কিতা রে ফয়সল? তুই বিয়া এখান করলে, বিয়াখান টিকলো না, আর যেনে গেলে যেনে, আর তো আর তোর খবরও নাই। ভাই, ইগু তো মিডল ইস্ট ভাই, ইতা তো আইতে অইলে আওয়া সহজ, যাওয়াটা সহজ নায়। যাওয়াটা সহজ নায়। আইতাম পারমু নিজর ইচ্ছায়, যাওয়াটা আরো জনর ইচ্ছায়। কফিলে দিলে যাইতাম। তুই টিকিট কাটিয়া আইতে বে, প্লেনো উঠা তুই আরো কার ইচ্ছা মারাইরে তুই? কফিলে দিলে না আমি আইতাম। কফিলে দিলে না আমি আইতাম। আর ইতা বুঝইন নি বা, বান্দা আমি। কফিল বুঝইন নি, বান্দা আমি। কফিল কিতা বুঝইন নি তাই? তাও বেতন কত? আমার বুঝার দরকার নাই রে। আমার ভাইয়াইন দুইগু দেশো আও তুমরা। তুইও কামিলে আইয়া বিয়া কর। আর জিওরে বিয়া, ফয়সলরে বিয়া করাইতাম অইবো। এ একবার বিয়া করছে, বিয়া টিকছে না, ঠিক আছে। সমস্যা কিতা? বিয়ার অখান করাইমু তারে, দেশো আও। এ তো হেতার রাখ দো, হেতার রাখ দো। তুই বউত অইয়া গেছো, 7 বছর, 8 বছর অইয়া আরলো। তুই দেশর কুনু খবর নাই। ফ্রেন্ড বন্ধুর লগে হুনরাম আড্ডা দেস, ঘুরস, মোবাইল দুইটা তিনটা আতো লইয়া, বউরে একটা দিতে পারস না। বউর গেছে তো ফোন আছে বা, আর কিতা, আর দরকার কিতা কেনে? ও বাঙ্গারিঙ্গা ফোনে বে, আইজকাল সকলর গেছে স্মার্টফোন। আমার ভাইসাব পয়সার দরকার, আমার পয়সার দরকার ভাইসাব, আমি ইনো বাঙ্গা টাঙ্গা না থাকে চলা বুঝে। এ পয়সা কিতা তুই খবর লইয়া যাইতে না কিতা? পয়সা থাকলে আজকে দেখবায় সকলেউ চিনবো তুমারে, না কেউ চিনতো নায়। ইগুরে বুঝাইয়া পারতাম না, আগে মেজর, আগে তুই দেশো আয় রে ভাই। আগে আপনে মেজো ভাইরে কও দেশো যাইতা, মেজো ভাইরে কও দেশো যাইতা, বাদে আমি আইমু। আমি বিয়া করছে না, বিয়া করো দুই এখান গিয়া আরো। ও, ওটা হুনলে মানষে দিবো। এমনেও আগরগু গেছে, ও তুমার ওটা কাহিনী হুনিয়া। কত বছর ধরি তুমি যাইরায় না, বাড়িত কুন্তা না, ফোন নাই, কুন্তা নাই। এ, তুই কিতা করতে বে? বিদেশ থাকিয়া বুড়ো অই যিতে নি বে ফয়সল? আমার অখন আমি কিতা করতাম? আমি অখন কিতা করতাম? আমি অখন কিতা করতাম? সুন্দর এক সন্ধান পাইছি, কইছি যে আমার ভাই থাকে বিদেশ, মিডল ইস্ট, তারা রাজি আছে, আমরার পরিবার টরিবার দেখিয়া তারা খুশি আছে, এর লাগি দিলাম তোরে আমি ফোন। অখন কিতা আমি সিরিয়াল ভাঙ্গিলতাম নি? মেজো ভাই, তুই আমি হে তো বিয়া করিয়া আসছে বে, তার সিরিয়াল ভাঙতে কিতা এখন তুই? তান কারণে তো অর না তো, তান কারণে তো ই ঘটনা ঘটের অকল কিছু। তাইন দেশো যাইন না কেনে? আমার বউ থাকউক, দেশো আছে থাকউক, আমি অনে দেশো যাইতাম নায়, আমার পয়সার দরকার রে ভাই। তুই তোর অনে তোর গিয়া বিয়া এখান কর, বিয়া এখান কইরা আইসলে, অনে যা তুই গিয়া কর গিয়া, আমার কুনু অসুবিধা নাই। আমি অনে যাইতাম না। খালি কইরে, তুই তো খালি কইরে টেকা বানাইতে, টেকা বানাইতে। ইটা তো বাহানা বে, তুই দেশো আইতে না করি। দেশো আইতাম না করি না রে বা। আমার বেশি পয়সার দরকার আছে, যার কারণে তো আমি কইরাম, মানে আমার সময় লাগবো। 10 বছর অইছে, কিন্তু অইছে আরো 5 বছর। এই ফয়সল, আমরার কুনটার অভাব আছে নি রে ভাই, কছাইন? সয় সম্পত্তির অভাব আছে নি? টেকা পয়সার অভাব আছে নি? এ কিতা কয় যেন টেকা বানাইতো, কিতা লাগি টেকা বানাইতে তুই? টেকা দরকার আছে ভাই সাহেব, টেকা ছাড়া আজকাল দুনিয়ার দাম নাই। আমি তো চিনে না আজকাল তোমার দুনিয়ার টেকা না অইলে। মিডিল আমি ইস্ট, তোমরা ও, খালি তো এখন বাইর করতাম নিবে। ওই যে মিডিল খালি ইস্ট টেকা। মিডিল ইস্টর এমনি দাম নাই, পয়সা যাইতে লইয়া দেখবায়নি মিডিল ইস্টর দাম কিলা থাকে দেখবায়নি সময়। কিতা অখন আমি কিতা করতাম? অখন আমি কিতা করতাম? কো দিলে আমি আইতাম দেশো। আর তান অপেক্ষা করি লাভ নাই। আমি তো তান অপেক্ষা করছি, তাইন আইতা, তো ভাবিরে বাড়িত আনতা। তুই তো দেশো যা, আমি আমার যাইমু আরো 5 বছর বাদে, বুঝছস না কথা? আমার বউ আমি আমার থুইয়াইছি কেন? আমি ই বছর যাইতাম পারতাম না। আমি ই বছর যাইতাম পারতাম না, আরো একটা বছর বাদে আমি যাইতে অইবো। কারণ আমার কাছে টেকা নাই। এ ফয়সল, তোর বয়স কমের নি? আমি জানি আমার বয়স দিন দিন যাইতে থাকের, বুঝছি নি, কমিয়ার, কিন্তু আমি জানি। রে ভাই, আর আমি তো তোমরা বালার লাগি কইরাম বে। তোমরা বালার লাগি করো, তোমরা সংসার করো। ও দেনে কামিলে আমি কিতা লাগি কই বাড়িতে। আমি কিন্তু আইলে, দেশো আইলে কিন্তু আমার বিয়ার নাম লইতা পারতা না আপনারা। আমি আইতাম পারমু, সবরে দেখিয়া যাইমু। আমার বিয়ার নাম লইতা পারতা না। এই দেশো গেলে কত টেকা খরচ অয় দেখইন তুমি। আমরা মিডিল ইস্টে ইটা পয়সা জোগাড় কইরা যাইতে অইলে বহুত সময় দরকার অয়, বুঝছো নি? আমার কমসে কম আরো 2-1 বছর যাইতে অইবো আমার। এ ফয়সল, এর বাদে তুই মন চিন্তা দিয়া করেন। কামিল, তুই আমার কথাগুলো হুন রে ভাই। আমার মাথায় আর কাম করে না, বুঝছো নি? আমি এখন দুই একটা কথা কইয়া আমি রাখি নিমু রে ভাই, আমার মাথাত বিষ উঠি গেছে। দেখ রে ভাই কামিল, তুই বিয়া করছত, ঠিক আছে, তুই রাজি আছলে না বিয়া করতে, তুই আমরার কথায় বিয়া করছত, আমরার কথা রাখছত, সম্মান রাখছত, বিয়া করছত, তো তুই যতদিন দেশো আছলে বালাউ খাইলায়, জিও করলায়, তুই এখন দেশো যাওয়া বাদে রে ভাই, তুই যেনে আর তোর বউর খোঁজ খবর বেশি রাখো চুকোস না, টেকা দিলে খালি বালা নায় রে ভাই, বুঝছত নি? তুই আয় দেশো, আইয়া তোর সংসার কর রে ভাই। তো সকলেও যত দিন যার রে ভাই বুড়ো অইরাম, আমরা কিতা আর জোয়ান অইরাম নি দিনে দিনে, বুড়ো অইরাম। টেকা দি কিতা অইতো? আইজ কাইলকু যদি চোখ বন্ধ করিলা, তো সবটা টেকা। ই টেকা, টেকা, টেকা করিয়া কিতা অইতো রে? যদি বিয়া করিয়া যদি এই বউর লগে সেটা সংসার করতে পারলে না, ই বিদেশ থাকিয়া পড়িয়া কিতা, আমরা কিতার অভাব আছে? আমরা তো কুনতার অভাব নাই রে ভাই। আর অউ দেখ, মানষে ফতে লাটে মাতের, অউ দেখো, হানিফর ভাইয়ে কামিলে বিয়া করছে, 7 বছর ধরি তারা বান্দি কাটার, পেটে খালি রাইন্দাও খাবার তারা পরিবাররে। আমরা, তারা তো আর বুঝের না যে আমি কিতা কররাম তোর লগে, প্রতিদিন মাইর কররাম ফোন করিয়া, তুই দেশো আইতে, তুই আইরে না, সবটা তো আমরার উপরে যাইবে। আর ফয়সল, তোরে এখান কই দিবাই। এখন বিয়া কুনু মন্তে যেনে নায় যেনে এক বিয়া করলে যেনে সারা জীবন যাইবো। ঠিক আছে, বিয়া এখান করছিলে রে ভাই, ঘটনা একটা ঘটি গেছে। তো আমার কথা অইলো রে ভাই, তুই তো, তোর তো এখন বয়স অই গেছে, হ্যাঁ? আমি বড় ভাই হিসাবে তোরে অনুরোধ করমু, তুই দেশো আয় রে ভাই, আইয়া এখান বিয়া কর, বিয়া করিয়া সংসার কর। আমি চাই তুই সংসার করতে। ই বিয়াটা ভাঙছে করি তো আমি জানি তুই, তোর মন ভাঙি গেছে। এর বাদেও রে ভাই, তুই তো বিদেশ থাকিয়া কিতা করতে? আয় আমরার কান্দাত আইয়া, বিয়া যদি নাও করস, আয় দেশো আয়, 1 বছর 2 বছর থাকিয়া যা রে ভাই। ওটা আমার অনুরোধ রইলো তুমরার গেছে, তুমরা দুইও ভাইর গেছে, আমি যেখান কইছি তুমরা চিন্তা করিয়া দেখিও। আর যদি বালা লাগে রে ভাই, তে ভাইর কথা হুনিও, আমার আর কুনতা কওয়ার নাই। ঠিক আছে। আমি আইতে অইলে আরো 2-3 বছর পরে আইমু। এই আমি ই বছরর ভিতরে আমি আইতাম পারতাম না। আচ্ছা, ঠিক আছে, বড় ভাই, তুমি যেখান কইছো বুঝছি। আসলে চিন্তা করি দেখলাম তো ঠিক আছে, তুমি যেখান কইরায় এখান ঠিক আছে। টেকা পয়সা দি কিতা করতায়? টেকা পয়সা আজকে আছে, কাইল থাকতো নায়। আর যে সময়টা যাইবো, ওই সময় কিন্তু আর পাইতাম না। এখানে গিয়ে বুঝি আর। ওকে, ঠিক আছে, আমিও আইমু নে, বুঝছেন নি? আরো 1 মাস পরে। ইয়া, আইতাম না, আচ্ছা, আমি আগামী মাসে দেখি, ঠিক আছে, আপনি আচ্ছা, আমি আইরাম বড় ভাই সাব। ও তো রে ভাই, ওখান তা আমি উনবার লাগিও তোমার কথা আমি মাইর করলাম রে ভাই। তুমি তো বাইরে বা, বুঝছো নি? বাইরের কথা ফালাই দিমু নে। ঠিক আছে, তে আর জিও করিও। তে আমি গিয়া সুসংবাদ সকলরে কইরাম, তুমরা দুইও ভাই আইলে বাড়িত আমরা ধুমধাম করমু। একলগে বইয়া খাইমু আর আগর লাখান করমু। কিতা আনতাম, ও মাইকেল, কিতা আনতাম, ওটা জানি না, আমারে এটা ফোন কইরা জানাইও, তে আমরা হয় না, কুনতা আনা লাগতো না রে ভাই, কেউ লাগি কুনতা আনা লাগতো না, খালি তুমরা আইও। কিতা কিতা লাগে? ও, তে জানাইও আমারে, ঠিক আছে? আর অনেক ঘুমাইতাম। না, ইলে কিলা আইবা? খালি হাতে, খালি হাতে আওয়া যাইতো না। তুই চিন্তা করিস না, তুই খালি তোর জানখান লইয়া আইস রে ভাই। আর ই যে কথা কইরে কামিল, ঠিক আছে রে ভাই, তোমরা মিডল ইস্ট তো পাক্কা রাইত অই গেছে এখন। ও, কাকা, রাইত অই গেছে, সকালে যাইতাম, ডিউটি যাইতাম সকালে, ইটা 17 ঘন্টা। তে আর বালা থাকো রে ভাই, তে আর মাতইব না। আমি অখন বর্তমানে বারা আছি। আমি খালি ঠিক আছে, যা, তুই রাখি দে। আপনারা ফোন দিছইন, এর লাগি আমি রুম তনে বার অইয়া আইছি। আচ্ছা রে ভাই, আচ্ছা রে ভাই, মানে রুমর মানুষ ঘুমো। আমি অখন বর্তমানে বারা মাতরাম। ওকে। তুই যাগি। ওকে, তুই যাগি আর মাতইব না। রাখি দে। ওকে। ওকে, ওকে, আল্লাহ।